서해 갯벌 시정창경 낭송파경이 올록볼록 드넓은 갯벌 하늘 언어들이 쏟아져 내린다 동주 파지락 뿅뿅 물을 뿜어내고 작은 돌개들 경주하듯 달리기 한다 전연 소금 한 줌 하얗게 꽃필 때 저녁노을 수평성과 작별하고 갈매기 끼룩끼룩 화답한다 혼자 있을 때 고독을 즐기고 그대를 만나면 함께 파도소리 들어보자 두둥실 떠있는 암자 조개들의 연불소리에 간호람 스님 달보고 득도한다 안녕하십니까 안녕하십니까